뭐가 좋아서 혼자 웃어요? 역시 이 선생님은 훌륭한 분이셔. 존경받을 만해. 그런 양반을 왜 시에서 표창을 안 주나 몰라. 왜요? 내 새끼 인정해주니까 그렇지 왜는 왜야. 잘하면 오복이 다정이랑 맺어줄 수 있을지도 몰라. 정말요? 필선이 같은 며느리에 다정이 같은 손자 며느리라. 아, 역시 인생은 아름다워. 갑자기 인생까지 아름다워졌어요? 아름답잖아? 맨날 내 팔자야, 내 팔자야 하시더니? 그러게 말이다. 내 팔자야, 내 팔자야 팔자 타령이나 하던 내 인생이 순식간에 아름다워질 모양이다, 웬일로. 연분홍 치마가 봄바람에 휘날리더라. 오늘도 옷구름 씹어가며 산재비 넘나드는 성황당길에 꽃이 피며. 아우. 너무 높게 잡았어. 그 노래 생각보다 어려워요. 쉬운 걸로 하세요, 쉬운 걸로. 뭐 임마? 싫어! 끝까지 해볼 거야. 빨리 하세요, 그럼. 마이크. 귀는 왜 막아? 안 불러놔. 하세요. 뭐 하고 싶은 노래도 못하고 살겠어요. 이거 막상 멍석을 깔아주니까 약간 민망한데. 뭐가 또 민망해요? 그냥 하시면 되죠. 좋아, 뭐. 하라면 못할까 봐. 네? 시작. 연분홍 치마가 봄바람에 휘날리더라. 오늘도 옷고름 씹어가며 산재비 넘나드는 성황당길에 꽃이 피며. 거봐, 처음부터 너무 높게 잡았다니까. 오복이한테 다정이랑 사귀는 거 허락한다고 말 안 했지? 아직 안 했어. 해도 나한테 허락받고 해. 알았어. 대학 비슷한 거라도 가는 거 보고 허락을 해도 해야지. 왠지 당신 얼굴 보니까 허락할 것 같네. 아직 아니야. 내일 결혼정보회사에 전화 한번 해볼 거야. 저 좋아하는 사람이랑 결혼하는 게 가장 성공적인 결혼이야. 아니야, 성공적이지 않아. 해보니까 그렇더라고. 진심으로 한번 묻자. 당신 나랑 결혼한 거 정말 그렇게 후회해? 응. 그 대답이 어떻게 그렇게 거침없이 나오냐? 그냥 연애나 하고 적당한 순간에 헤어졌어야 되는 건데. 연애만 하고 말 것 같으면 내가 당신 만나냐? 당신 같은 스타일이랑 뭔 재미로 연애를 하냐? 오, 그러니까 당신께서는 연애를 해도 별 재미도 없었는데 그냥 데려다 부려먹기 딱 좋다 싶어서 끝까지 만나줬다 이거구만. 또 시작이다. 아니 솔직히 당신이 나 쫓아다녀서 결혼한 거잖아. 어허? 이제 아주 세게 나오시네? 이완수는 내 남자다. 응? 침 발라놔서 다른 여자들 접근도 못하게 했던 분이 누구시지? 침을 발라놓기 누가 침을 발라놔? 누가 들으면 진짜인 줄 알겠네? 어머, 이 사모님 세월 흘렸다고 때를 쓰시네, 때를 쓰셔. 당신이 우리 집 대문 앞에 와서 오솔라미유 밤샜잖아. 야, 그건 당신이 내 삐삐 뺏어들고 들어가서 삐삐 달라고 밤샌 거지. 왜 내가 당신 삐삐를 뺏어들고 들어갔지? 다른 여자들이 나한테 삐삐 칠까 봐. 아무리 그랬다고 남의 삐삐를 뺏어들고 들어가냐? 어쨌든 우리 집 앞에서 밤샜잖아. 아이고, 내가 진짜.